हेलो फ्रेंड्स अंदर बागुन्नारा सो ना चैनल गनक कोत्तगा चूस्तू उंटे मात्रं कंपलसरी इला सब्सक्राइब चेसुकोंडी आ तर्वात नोटिफिकेशन बेल ऑन चेसुकोंडी ऑल अने ऑप्शन नी क्लिक चेयंडी नीनु ए कोत्त वीडियो चेसिना मीकु वेंटने नोटिफिकेशन वच्चेस्तुंदी। हेलो फ्रेंड्स वेलकम बैक टू राधा तेलुगु चैनल। एला उन्नारु फ्रेंड्स मीरंता बागुन्नारा? सो नेम कोड़ा बागुन्नानु अंडि। एवरैना मन चैनल नी कोत्तगा चूस्तुंटे कंपलसरी सब्सक्राइब चेसुकोंडि अलागे लाइक चेयंडि। इलांटि वीडियोस कोसम कंपलसरी मीरु बेल ऐकान नी प्रेस चेयंडि। नेनु ए कोत्त वीडियो चेसिना मीकु वेंटने नोटिफिकेशन अनेदि वच्चेस्तुंदि। सो ई रोज वीडियो एंटि अंटे चाला रोजुल नुंचि नन्नु अडुगुता उन्नारु स्पिन मॉप गुरिंचि, नेनु यूज चेसेदि इंट्लो। सो दानि गुरिंचि अन्नमाट ई रोज वीडियो। सो आलस्यं चेयकुंडा लेट्स गेट स्टार्टेड। सो नेम यूज मापने चाल सारे अड़ा कदा सो रोज वीडियो चेयरानी सो अंक ने चूप्चे बकेट सो इधे स्पिन माप बकेट अन्ट चूसर कदा इधे लन की चक् इला स्पिन अवतू उ सो चाल ईजी उदी ने दादापू वन इयर नीचे यूजन बकेट चूसर कदा चक्कर मेंटेनेंस अंडी अंत मेंटेनेंस चेस्ते इंत बागुंटुंदन्नमाट मन की जस्ट दीन मन लिक्विड वेसुकोनी कालंटे इला ब्रश चेसुकुंटे पड़तदी बट अवसरं लेदु इदी। सो मन की मोडल अयिते इदन्नमाट नेनु क्लीन चेसि चूपिस्तानु मीकु अर्थमैतदी। अंड तर्वात दानिकी मन की इदी याक्चुअली ओल्ड उंदी ओल्ड रिमूव चेसेसानु न्यूद पेट्टानु अंटे आल्मोस्ट लाइक 3 मंथ्स अवुतुंदी मार्च नेनु सो मार्चेसानु अन्नमाट। सो मन की एक्स्ट्रा कूडा इला वस्तुंदन्नमाट चूसारा एंत सॉफ्ट गा उंदो चाला सॉफ्ट चाला बा क्लीन अयितदी। 4 इयर्स नुंचि यूज चेयडम वल्ल एमो कानी नेनैते दीनिकी अडिक्ट अयिपोयानु अन्नमाट यूज चेयडम अनेदि स्टार्ट चेसानु। नार्मल गा मुंदुदैते नार्मल हैंड अन्नमाट हैंड तोटि प्रेस चेयडम नार्मल बकेट लो इट्ला चेतुलु पेट्टि इट्ला पेंडडम इदि कदा आ मेटीरियल नेनु यूज चेयडम मानेसि दादापु 4 इयर्स पैन अयिपोयिंदंडि। नाकु इदि अलवाटैन दग्गर नुंचि नाकु इदे क्लीनिंग चाला ईजीगा अनिपिस्तुंदि अन्नमाट। सो वीटिलो चाला रकालु उन्नायंडि बकेट मोडल्स अयिते चाला रकालु उन्नायि। फस्ट डीमार्ट्कना 2 इयर्स तर्वात एमैंदि अंटे इदैते बाने मन की स्टिक अयिते बाने उंदि कानी इदेमैंदंटे लोपल इट्ला तिरिगेदि उंटदि कदा सो अदि पाडैंदन्नमाट पाडवडम इंदसेंस कोंचेम स्टक् अयिपोयिंदि। सो अदि नेनु यूज चेयकुंडा दान्नि पक्कन पेट्टेसानु अंड कोत्तदि मल्ली अमेज़ॉन लो तीसुकुन्नानु अन्नमाट। इदि बागा वर्क अवुतुंदि चाला नीट गा कूडा उंदि दीनिकि वेनक वील्स कूडा उंटायि चूडंडि ఇట్లా వీల్స్ అన్నమాట ముందుకి ఇట్లా వెళ్ళడం అలా ఉంటుంది। వీల్ లేకపోయినా పర్లేదు వీల్ ఉన్నా కూడా ఈజీగానే ఉంటుంది లేకపోయినా పర్లేదు। అండ్ ఇక్కడ ఒకటి ఇచ్చి ఉంటారు చూడండి ఇది మనం వాటర్ రిమూవ్ చేసేయడానికి అన్నమాట అదంతా చూపిస్తాను నేను। సో దీని రివ్యూ చేస్తాను ఇప్పుడు మీకు ఎందుకంటే నేను యూస్ చేస్తున్నప్పుడు నా వ్లాగ్స్ లో ఆల్మోస్ట్ మీరు చూస్తూనే ఉన్నారు దీన్ని చాలా పర్ఫెక్ట్ గా వర్క్ అవుతుంది బట్ స్టిల్ మీకు ఇది సెపరేట్ వీడియో చేస్తున్నాను కాబట్టి ఇప్పుడు కూడా నేను ఒకసారి చేసి చూపిస్తాను। सो दी मन अडजस्टबल उबी इला मन हईट की तगट मन दी अडस्ट चाल ईजी गुटदी। सो वीट लिंक्स डिस्क्रिपन फ्रेंड्स अंड स्पिन मॉप का इंकोटी 2-3 टाइप ऑफ बकेट स्पिन मॉप्स ना प्रस्तान ना दरुनदे ने यूज आलमोस्ट इध 1 इयर अंदर मन इंटन तरह अंत इंटाकना सो चाल वर्क आलस्य అది ముందు రివ్యూ చేస్తాను మీకు అసలు యూస్ చేసి చూపిస్తాను సో దట్ మీకు అర్థమవుతుంది ఓకేనా। సో ఇప్పుడు నేను బాల్కనీలోకి వచ్చాను వాటర్ పట్టుకోవడానికి సో వాటర్ దీనిలో ఫిల్ చేసుకుందాం మనం ఇప్పుడు। సో కొంచెం అన్నమాట ఎక్కువ ఫిల్ చేయకూడదు ఒక హాఫ్ బకెట్ కూడా అవసరం లేదన్నమాట ఎందుకంటే మనం మళ్ళీ ఇక్కడ స్పిన్ చేసేటప్పుడు ఆ వాటర్ డిస్టర్బ్ అవ్వకూడదు అన్నమాట మనకి ఈ పక్కన స్పిన్ చేసేటప్పుడు కింద తగిలి మళ్ళీ ఆ వాటర్ డిస్టర్బ్ అవ్వకూడదు కాబట్టి జస్ట్ కొంచెం పట్టుకుంటే చాలు మీకు నచ్చిన లిక్విడ్ మీరు వేసుకోవచ్చు నేను ఇక్కడ నిమైల్ లిక్విడ్ యూస్ చేస్తున్నాను సో యాంటీ బ్యాక్టీరియల్ కాబట్టి అది సో ఇక్కడ దాన్ని చూసారు కదా ఇప్పుడు మనం ఏం చేస్తామంటే మనము ఈ స్టిక్ తీసేసుకొని దానిలో ఒకసారి అలా స్పిన్ చేసేస్తాం వాటర్ అంతా మిక్స్ అవుతుంది అట్లాగే మనం ఏదైతే క్లీన్ చేస్తున్నామో ఆ స్పంజ్ టైప్ లో ఉంటది కదా ఆ ఊల్ టైప్ లో సో దానికి చక్కగా పడుతదన్నమాట సో ఇలా నేసుకోవడమే తర్వాత మనం దీంట్లో ఇట్లా గట్టిగా పెట్టేస్తే చేతితో పిండితే కూడా ఇంత చక్కగా రాదండి అంత చక్కగా ఒక్క చుక్క అంటే ఒక్క చుక్క కూడా వాటర్ మనకి కనిపిస్తదన్నమాట అంత చక్కగా వచ్చేస్తుంది ఇలా స్పిన్ చేయడం అనేది నేనైతే 5-6 టైమ్స్ వరకు ఇట్లా స్పిన్ చేస్తాను ఆ తర్వాత చూడండి ఒకసారి ఏమన్నా వాటర్ కింద పడుతున్నట్టు ఏమన్నా అనిపిస్తుందా మీకు సో అంత చక్కగా అవుతదన్నమాట ఇది
సో చూసారు కదా ఇప్పుడు దీన్ని మనం దీన్ని ఇంకా చక్కగా క్లీన్ చేసుకోవడమే ఇప్పుడు ఏంటంటే ఒకే వాటర్ అన్నమాట దీనిలోనే స్పిన్ చేస్తాం మళ్ళీ దీంతోనే నీటిగా వాష్ చేసుకుంటాం అన్నమాట మీకు అలా వద్దనుకునే వాళ్ళు 2 రూమ్స్ కి ఒకసారి మళ్ళీ బకెట్ లో ఉన్న వాటర్ పారబోసేసి మళ్ళీ పట్టుకోండి ఇప్పుడు నేను డైనింగ్ టేబుల్ ఏరియా దగ్గరికి వచ్చాను ఇది ఈ రోజు క్లీన్ చేయకుండా ఇల్లంతా క్లీన్ చేసినా కూడా ఇది మాత్రం ఇక్కడ ఏరియా వరకు క్లీన్ చేయలేదు మీకు చూపిద్దాము అసలు కార్నర్స్ లో ఎట్లా వెళ్తదని సో ఇప్పుడు ఇది ఏంటంటే మనకి ఇక్కడ ఎంత ఉందండి మనకి ప్లేస్ ఆ ప్లేస్ లోకి ఇది దూరాలి ఫస్ట్ ఫ్రిజ్ పక్కన ఉన్న కార్నర్స్ లో కూడా ఈజీగా వెళ్తదన్నమాట దీని ఏంటంటే మనకి ఇది స్ట్రైట్ ఉంటది కదా కాల్తో ఇట్లా అనగానే కిందకి ఇట్లా అవుతదన్నమాట మనకి ఈజీగా ఇట్లా రుద్దడానికి ఓకేనా सो इप्पुडु दीन्नि मनं ई कॉर्नर लोकि पंपिद्दाम ओकसारि चूडंडि मनं दूरंगा वेल्लकुंडा स्टिक् नि अक्कडे मनं अक्कड प्रेस चेसिनट्टु बटन उंदि कदा सो दन्नि अट्ला नेसुकुंटे गट्टिगा उंटदि लेदु लूज गा मूव अव्वालि मोत्तं अनुकुंटे अदे ओपन चेसेनु मीरु मूव चेसुकोवच्चु मी इष्टं अन्नमाट चूसारा एंत चक्कगा क्लीन अयिपोयिंदो अंड आ तर्वात डैनिंग टेबल चेयर्स किंद नार्मल गा अयिते मनं एं चेस्तां चेयर्स अन्नि तीसि अवंता क्लीन चेस्तां नार्मल गा जरिगेदि कानी दीनिकि एंटंटे चक्कगा मनं वाटिनि एं कदिलिंचकुंडा दीनि पनि इदि चेसुकुंटू वेल्लिपोतदि రోజు వాటిని తీసి సర్ది ఇది క్లీన్ చేయాలంటే కష్టం కదండి నేనైతే ఎక్కువ కదిలించను ఎక్కడ ఉన్న వాటితో అట్లే జరిపేస్తూ పక్కకి ఆ కార్నర్స్ కంతా వెళ్ళిపోతది అన్నమాట ఇది మూవ్ అయిపోతది కాబట్టి ఈజీగా నాకు ఇబ్బందే లేదన్నమాట అండ్ అలాగే మనకి సైడ్ వాల్స్ కానీ అంతా కూడా అట్లాగే వెళ్తుంది ఇప్పుడు మీకు ఇటు సైడ్ వచ్చి చూపిస్తూ ఉండండి ఒక నిమిషం మీకు అర్థమైంది ఇప్పుడు చైర్స్ కిందకి ఇట్లా వెళ్ళిపోతుంది కదా ఆ కార్నర్స్లో కూడా వెళ్తుంది అన్నమాట నీట్గా మీరు కావాలంటే చైర్స్ అన్ని జరిపైన తీసుకోవచ్చు కానీ నేను మామూలుగా ఇంక ఇట్లాగే అనేసుకుంటూ వెళ్ళిపోతాను అంటే అప్పటికప్పుడు కూడా నీట్గా ఉంటుంది అనమాట మనం రోజు క్లీన్ చేస్తే అయితే ఇబ్బంది లేదు రెండు రోజులకు ఒకసారి క్లీను మూడు రోజులకు ఒకసారి క్లీన్ చేసుకునే మీద మాత్రం అన్నీ ఒకసారి తీసి క్లీన్ చేసుకోండి ఇబ్బంది లేదు ఇక్కడ కార్నర్స్ గురించి చెప్తున్నా నార్మల్ మాప్కి దీనికి ఇదేంటంటే రోల్ అవుద్ది మనకి అంటే ఏంటంటే ఇప్పుడు సైడ్ ఉంది కదా టైల్స్ ఉంది అది మామూలుగా అయితే మనం క్లీన్ చేయలేం ఇలా పెట్టామనుకోండి అది రోల్ చేసుకుంటూ సైడ్కి కూడా వెళ్ళిపోతుంది చూడండి ఒకసారి అదే రోల్ అవుతుంది కదా మనకి తిరుగుతూ ఉంటుంది చక్రం తిరిగినట్టు సో అలా మనకి ఆ సైడ్ వాల్స్ కూడా క్లీన్ చేసుకుంటూ వెళ్తుంది ఓకేనా ఇప్పుడు ఏంటంటే మనం క్లీన్ చేసేటప్పుడు ఇట్లా ఫ్యాన్ వేసేసుకున్నామంటే అసలు నీట్గా అరిపోద్ది చిన్న మరక కూడా పడదన్నమాట అంటే ఏంటంటే మామూలుగా తడి పిండినప్పుడు ఇట్లా మరకలు పడుతూ ఉంటాయి కదా వాటర్తో ఇటు ఇటు మరకలు దీనికి అలా ఉండదు మనకి ఎందుకంటే అంత చక్కగా పిండేస్తుంది కాబట్టి మీకేమైనా కనిపిస్తున్నాయో మరకలు ఇప్పుడు తుడిచాను నేను ఏమన్నా అబ్జర్వ్ చేయండి కనిపిస్తున్నాయో ఏం కనిపించవండి అంత నీట్గా అది క్లీన్ చేసేస్తుంది మనకి సో ఇంక బయటకు వచ్చేసాను ఇప్పుడు మనం క్లీనింగ్ అన్నమాట ఇది చూసారా వాటర్ ఎంత మురిగ్గా వచ్చాయో ఇప్పుడు ఏం చేయాలంటే ఒకసారి దాన్ని అంతా అనేసుకొని ఆ వాటర్ పారబోసేయండి నార్మల్గా ఇక్కడ పారబోసేయడం అంటే కింద మీకు ఒకటి బటన్ చూపించాను చూసారా రబ్బర్ ఒకటి ఫిక్స్ చేసి ఉంది మనం దాన్ని తీస్తే వాటర్ వచ్చేస్తాయి యాక్చువల్గా అదేంటంటే మనం చిన్న హోల్ వేసుకోవాలి లోపల అవసరం అయితే నేనైతే వేయలేదండి ఎందుకంటే మనకేమిది టూ సపరేట్ బకెట్స్లో లేవు ఒకే బకెట్లోనే ఇక దాన్ని తీయడం ఎందుకులే అని చెప్పేసి నేను ఇంకా దాన్ని ఎప్పుడైనా అవసరమైతే తీసుకుందాంలే ఆ హోల్ పెట్టుకుందాంలే అనుకున్నాను అక్కడ సో నాకైతే అవసరం అనిపించలేదు దీన్ని జస్ట్ నేను ఏం చేస్తానంటే వాటర్ పట్టేసుకొని దీంట్లోనే స్టిక్ పెట్టేస్తాను అనమాట ఇప్పుడు దీన్ని ఇలా పెట్టేస్తున్నాను వాటర్ అంతా పారబోసేసాను చూసారా క్లీన్గా ఉంది కదా నార్మల్గా అయితే ఇక్కడ ఒక చిన్న హోల్ వేసుకోవాలి నేను బట్ నేను వేయలేదు హోల్ అంటే హోల్ ఏం కాదు గట్టిగా ప్రెస్ చేసి దాన్ని తీసేయచ్చు బట్ నేను అది మాత్రం చేయలేదు ఎందుకంటే ఇదేమో టూ సపరేట్ బకెట్స్ అయితే మనం ఒకటేమో స్పిన్నింగ్కి ఒకటేమో మాపింగ్కి యూస్ చేయొచ్చు బట్ ఇదంతా సింగిల్ కదా లోపలేం మళ్ళీ పార్టిషన్ ఉండదు కాబట్టి ఇంకెందుకులే అని చెప్పి నేను అది పెట్టుకోలేదు అలాగే యూస్ చేసుకుంటున్నా ఇప్పుడైతే కనీసం ఒక 6 to 7 times అన్న దీన్ని ఇట్లా వాష్ చేయాలి మెయింటెనెన్స్ అని చెప్పాను కదా ఇదే అనమాట ఇప్పుడు కనుక మనం సరిగ్గా క్లీన్ చేయలేదనుకోండి లోపల ఉన్న డస్ట్ అంతా అలాగే ఉండిపోతుంది మాప్ స్పంజ్లో ఉండిపోతుంది కింద బకెట్లో కూడా ఉండిపోతుంది అస్సలు బాగోదు అందుకని రోజు అది నీట్గా ఉండాలి అంటే కనుక ఇలా క్లీన్ చేసిన ప్రతిసారి మనం ఏం చేతులు పెట్టేది ఏం లేదు జస్ట్ వాటర్ పట్టి స్పిన్ చేసేయడమే కదా కాసేపు ఇంక ఇబ్బంది ఏం లేదు కదా సో చూసారు కదా ఎంత నీట్గా అయిపోయిందో బకెట్ని ఒకసారి అట్లా ఆనేసుకొని వాటర్ తోటి చక్కగా వాష్ చేసేసుకోవడమే 10 డేస్కి ఒకసారి అట్లా సోప్తో అట్లా అనుకోండి ఎందుకంటే లోపల ఎంత మనం ఇంత క్లీన్ చేసినా కూడా లోపల డస్ట్ ఉంటుంది ఇప్పుడు చెప్పండి నార్మల్ బకెట్లో మనం పిండేదానికంటే ఇది బెటర్ కదా సో అది చూసారా ఎంత నీట్గా ఉందో నేను 1 ఇయర్ నుంచి యూస్ చేస్తున్నా కూడా బకెట్ అంత నీట్గా ఉందంటే దాన్ని మనం మంచిగా మెయింటైన్ చేసుకుంటూనే ఉంటుంది అన్నమాట ఓకేనా
चूसर कदा वीडियो अच्छे नचिंदा नचते कंपलसरी लाइक फ्रेंड्स शेयर चेंडी सब्सक्राइब चेसुकोंडी अंते मरोक वीडियो तो मल्ली कलुद्दां अंतवरकु बाय बाय।